దీన్ని మరి పైన కొడుతున్నాడు కదా, ఇంకో వెహికల్ వచ్చింది. ఏంటి ఎటు వెళ్ళిపోతాడు? థ్యాంక్స్ బ్రో, ఎవరో కుట్టారు సమయానికి, లేకపోతే నేను అయిపోతున్నాను చేతిలో. అమ్మో ఎంత నిప్పించానయ్యా. కాదు కానీ అదేంటి మరీ దారుణమే. అమ్మా తింటున్నా, ఆగమ్మా. ఏం చేస్తారా మీరు? అనే రాయి దగ్గర వాడు ఉన్నాడు, బ్యాక్ హెల్త్ రెడ్డికి మా వెళ్ళిపోయినట్టు షర్ట్లోకి రాయి దగ్గర ఉంటారా. ఈ బ్యాక్ సైడ్ ఉన్నాడు. నైస్, ఆడే కొట్టండి. ఇక ఫ్రంట్ అలకత మక్క తీయ చేయండి అడికి. మా ఏడబ్ల్యూఎంఐ ఏడి పేరు FLS క్లాస్. అది కొద్దిగా నా కొడుక్కి ఇంకొకడు మళ్ళీ మించినాడు, ఒకడు సాలేగాడు. వీడియో తీసా. డిన్నర్ మళ్ళీ కొట్టదనుకుంటూ వచ్చింది. MVP కూడా తీసా. పైన ఒక స్క్వాడ్ ఫాస్ట్ దించాలి. ఒక నిమిషం పైన ఒక స్క్వాడ్ ఫస్ట్ నేను అయిపోతుంది చూడు. హురో ఎక్కడికి వెళ్ళిపోండ్రా, భూమిలోకి వెళ్ళిపోయినట్టు. ఒక్క గన్ను
రౌడీ నువ్వు పుల్లారెడ్డి బాగా పేరు. వేసింది బాగా. Enemies ahead. వీళ్ళందరూ ఆగిపోయి ఉంటుంది. అదో వస్తుంది. అయ్యో బాబాయ్ నాకు ఎక్కడికి ఆపాలి. పడిపోతుంది. ఎందుకు వెళ్ళిపోతున్నావు? ఏ ట్రేడ్? Marked an open door. ఇటు డిన్నర్ కొట్టేస్తాడా ఇటు? Excellent work.